오늘은 낮 동안 가벼운 옷자리 마셔도 되겠습니다. 낮 더위가 나타날 텐데요. 오늘 한낮에 서울이 29도로 어제보다 5도가량 높겠고요. 고온 건조한 날씨는 주말인 내일까지 이어지겠습니다. 어린이날인 모레는 전국에 차츰 비가 내리면서 고온은 한 불 꺾이겠습니다. 정오를 전후로 서쪽 지역부터 비가 내리기 시작하겠는데요. 예상되는 비의 양은 경남 서부와 전남 해안에 80mm 이상, 서해안에 20에서 60mm, 서울에도 10에서 40mm가량의 비가 예상되고요. 특히 밤부터 경기 북부와 남해안, 제주를 중심으로는 강한 비바람이 불 것으로 보여서 안전사고에 유의해 주셔야겠습니다. 오늘은 전국의 하늘 대체로 맑겠고요. 수도권과 강원도는 대기가 매우 건조하겠습니다. 현재 기온 서울이 12.4도, 대구 12.6도로 어제와 비슷하고요. 낮 기온은 서울이 29도, 청주와 대구 28도까지 오르겠습니다. 비는 다음 주 화요일까지 이어지겠고, 이후로는 평년 수준의 기온을 보이겠습니다. 날씨였습니다.